โอ้ยเด้หนอ ละตกมาซ้ำมาแล้ว จักมื้อใดสิหยุดหนอ อันสายฝนนี่หนอ ตกมา 3 วันแล้ว แต่วันนี้ยังบ่ซา พี่น้องเอ๋ย ตกลงมาเรื่อยๆ หลายวันบ่เว้นว่าง หนทางเที่ยวกะเปียกเปื้อนไหลเทแต่ขี้ตม มื้อนี้นางสมศรีว่าสิไปก้มเกี่ยวหญ้าสิได้บ่พี่น้องเอ๋ย งัวบ่ได้กินหญ้ามา 3 วันแล้ว จักสิเฮ็ดได้แล้ว แนวฝนกะบ่ซาเนาะพี่น้องเนาะ งัวกะยืนอยู่สาบลาบถ้ากินหญ้านำเจ้าของ โอ้ย แต่ว่าเจ้าของนี่หาก็ลุกหาก็ตื่นนี่แหล้ว เฮ็ดแนวใดล่ะเนาะ แนวฝนมันบ่หยุดเนาะ เนาะ สบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้กะตามที่เห็นนี่แหละพี่น้อง ตกเบิดมื้อเบิดคืน แล้วก็เบิดคืนเบิดมื้อสอดแจ้ง บ่มีท่าทีว่าสิหยุดเลย งัวควายผู้ข้าก็บ่ได้กินหญ้ากินยูพี่น้อง ซ้ำสิลงไปเอาเฟืองให้กินนี่ก็ยังลำบากแล้ว อุกอั่งเด้อพี่น้องเอ๋ย บ่ได้ตกคือมาตกกะด้อกะเดี้ยแท้ฝนนี่ เบิ่ง เบิ่ง เบิ่งจ้า เบิ่ง วันนี้คือจะงดแล้วล่ะพี่น้อง บ่ได้ไปไสล่ะ งดแต่ว่าห่วงแต่งัวอย่างเดียว บ่มีหยังให้กินนะ ยืนอยู่ในคอกหั่น อยู่นางนาอีก สิลุกย่างลงไปเอาเฟืองมาให้กินนี่ก็ลำบากแล้ว อ้าย โพดโพอีหลี จะตกไปฮอดจักมื้อ คันจั่งซี้นั่น โอ้ย ลงไปหาเอาเฟืองเอาหยังให้งัวกินก่อนพี่น้องเอ๋ย สิถ้าให้ตก หยุดตกนี่คือสิบ่หยุดแล้วแหละมื้อนี้นะ มื้อนี้ก็อาจสิเบิดมื้ออีก โพดโพแล้วนะเนี่ย อีตนแต่งัวนี่แหละ บ่ได้นอนเลยพี่น้องเอ้ย มีแต่ยืนหลับสาบอยู่ คอกกะซ้ำนี่ วันนี้ก็รอกินเฟืองนะพวกหล่อน ไม่มีหญ้าให้กินนะคะ ฉันก็หนาวเหมือนกัน เข้าไปยืนอยู่ในคอกแล้ว อุ้ย ท่วมทีบหมดแล้วพี่น้องเอ้ย น้ำท่วมทีบหมดแล้วค่ะ ปลาก็คือสิลงตอนลงลีเท่านั้น ทั้งลงแล้วก็ขึ้น ว่านี่ก็ไปยามตรงกับอำมาลา ปลาลงแล้วล่ะพี่น้องเอ้ย อุ้ย สิตกไปอีกจักมื้อเด้ บ่ได้เฮ็ดได้หาหยังแหละ ขนาดนี้แหละ บ่ได้ไปไสมาไสแล้ว โอ้ย ลมพร้อม อย่าดึงออกมาแล้วใส่ขี้เจ้าของหลายเท้าเอ้ย มันมีฮ้าง อันนี้ก็ได้ กินแต่เฟืองนี่ล่ะไปก่อน ฉันก็ลำบากเหมือนกัน เธอก็กินเฟือง มีเฟืองก็กินเฟืองไปก่อน กินเฟืองกินฟางนี่แหละไป โอ้ย ลำบากลำบนเด้พี่น้องเอ้ย ขาจันทานเลย น้ำหนองก็เต็มเลยบัด น้ำหนองก็เต็มปลอแล้วพี่น้องเอ๋ย เดี๋ยวสิพาเลาะเบิ่งข้าวก่อนนะคะ วันนี้ก็คือสิงดไปไสมาไสแล้วพี่น้องเอ๋ย จากมื้อวานนี่ไปเบิดมื้อ ตากฝนเบิดมื้อแล้วรู้สึกว่าปวดหัวมามื้อวานแล้วก็ได้ กินยาแก้ปวดก็บ่มี มีแต่ยาแก้อักเสบ กินเพื่ออะไร วันนี้พวกพี่ก็คือจะงด อยู่บ้านใครบ้านมันค่ะ ไปไสบ่ได้ก็นอนเว็นค่ะ เขาว่า ยากแต่นำงัวนี่แหละพี่น้องเอ้ย เวียกแต่ละมื้อก็บ่ได้มีหยังดอก หาหญ้าหาหยูให้มันแล้วก็จบ เพราะบ้านเราไม่มีเครื่องปลูกของฝัง ก็มีแต่ปลูกแต่ข้าวอย่างเดียวพี่น้องเอ้ย เฮาบ่มีฮ่วมบ่มีสวนค่ะ เราบ่ได้เฮ็ดค่ะ น้ำแตกแกงเลย ข้างนี้ก็สิเป็นสีเหลืองๆ เนาะ จักอะไรข้าวอะไรหญ้า ได้ก็กิน ไม่ได้ก็กิน แต่ข้างนี้นาดำของเอื้อยก็สิเขียวแน่ อยากมีโมเมนต์ได้เป็นแฟนอ้าย อยากถืกเอาอกเอาใจ จากคนฮักคือหมู่เพิ่น เว้ามาก็อยากอาย ย้อนน้องมันผู้ฮ้ายเหลือเกิน ฝันอยากมีอ้ายร่วมทางเดิน บ่ฮู้สิเกินไปบ่ ผู้สาวบ้านๆ เฮ็ดงานบ่โก้ บ่มีภาพสวยโพสต์โชว์ สิสึกใจอ้ายส่ำใดน้อ ใจหนึ่งกะหวั่น กะย้านบ่สมกับอ้ายคนหล่อ อีกใจกะยังคิดต่อ คงสิฟิน หากมีแฟนเป็นอ้าย น้องบ่ผู้งามคือเพิ่น บ่ได้สวยเปิ้นเวิน ถืกอ้ายเอิ้นแฟน สิเป็นจั่งใด น้องบ่ผู้งามคือเพิ่น เสน่ห์ก็มีพอกะเทิน ถืกอ้ายเอิ้นแฟน สิดีใจหลาย กะหวังว่าอ้ายสิแนมเห็น ใจสวยที่ซ่อนข้างใน ให้เกียรติมาเป็นหวานใจของคนบ่งาม อยากมีโมเมนต์ได้เป็นแฟนอ้าย มีคนเทคแคร์ห่วงใย เจอปัญหาปลอบโยนไถ่ถาม เจียมหัวใจอยู่ อุ๊ย อะไรเนี่ย ไม่มีอะไร เสียงอะไรแหย่นๆ วะ ปลาบ่ลงตอดลงลีบ่น้อ พี่น้องเอ๋ย มีแต่น้ำ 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 แล้วพอเมื่อฟ้า กำเสือละส่องซอเขียวเน้น แม่โคยายอ่วงพยม น้ำเศร้ารอนังแสง คนเศร้าแม่โค เมื่อเราเป็นเมืองคนกว้างอะนะอ่อง ฟังเสียงฟ้า แม่ท้องลักษณะแม่ขา แม่ขา ลงฟ้าละแกว่งแต่โซแก้ว แสงมาเพียง มองเหลี่ยม ไว้สีก็แวมแสงอ่อน หนูตั้งตา หลากลำแสงเกี่ยวกำงาม อม มันเป่าก็ละมันเอาคนละแนวเมืองทา ละไหลอ่างลงเน้มน้อย มาเด้อทำสิมายำตรงลี ตรงลีมีบ่นอ ป่าน้อย จักโตแน่บ่นอ อ้อ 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 โอ้ย มีแต่ปลาซิวน้อยพี่น้องค่ะ ปลาซิวตอกเขตทอกเข็มนี่ค่ะ ไม่มีปลาลงเลยค่ะ ไม่มีเลยจริงๆ ขนาดมายามโต้งยามลีก็ยังบ่ว่า บ่หมานนะคะพี่น้องค่ะ จักสิส่ำใดแล้ว แต่ว่าไอ้โต้งของอำมาลานี่ มื้อวานนี่ก็พอได้อยู่ได้พี่น้อง ปลาค่อน้อย แต่ว่านี่ก็อ้ายเพิ่นยามขึ้นอยู่ฝายลุ่มก็มีอยู่ พอได้กินอยู่จ้า ปลากะโตมัน ช่วงนี้มันก็ขึ้นเนาะ มันบ่ทันลง มันบ่ทันล่อง พุ้นละ มันได้กินดอกข้าวพุ้นละ มันจังสิลง ตอนนี้มันสิมี ส่วนหลายมันก็สิบืนขึ้นนั่นแหละ คันมันมีปลา แต่ว่าคันมันบ่มีปลาก็บ่มีปลาขึ้น แล้วก็บ่มีปลาลง พี่น้องเอ๋ย อันนี้ก็หนองอีกหนองหนึ่งนะคะ มีหนึ่ง มีสอง มีสาม สามหนองพี่น้อง ขุดไว้พอได้ไอ้สูบน้ำใส่นาซื่อๆ นี่แหละ อันนี้ก็ได้ อ้ายเพิ่นเอาปลามาปล่อยอยู่ แต่ก็บ่หลาย เพราะว่ามันบ่อยู่ดอก สภาพแบบนี้ มันไปเบิดนั่นล่ะ โอ้ บ่ได้มีแนวกั้นหยัง โอ้ย น้อ สิได้อวยเมือเอาเฟืองให้งัวอยู่เฮือนอีกสาก่อนเด้อพี่น้องเด้อ อันมื้อนี้ก็สิมีแต่มาหาย่างเลาะท่งซมข้าวซมน้ำในปะนานี่แหล้วพี่น้องเอ๋ย คือสิบ่ได้ไปไส พวกผีก็คือสิงดพ้อกันล่ะค่ะพี่น้อง คันจั่งซี้นะคะ เอาเป็นว่าคลิปนี้ก็สิจบไว้ประมาณนี้ล่ะค่ะพี่น้องค่ะ บ่ได้ไปไสมาไสก็นอนเว็นอย่างเดียว เพราะว่า ก็ยังใดก็อย่าฝากเป็นกำลังใจให้ทุกผู้ทุกคนเนาะพี่น้องเนาะ ให้ปลอดภัยจากโรคโควิด ให้อยู่ดีมีแฮง ให้สุขภาพแข็งแรงเด้อ เบิดสุผู้สุคนทั้งไทยและก็ลาว อยู่ต่างประเทศต่างประเทศก็เป็นกำลังใจให้เบิดสุผู้สุคน แล้วก็ขอบใจทุกๆ คนที่เข้ามาเบิ่งมาชมช่องเจสีคนโก้เด้อพี่น้องเด้อ ขอบคุณหลายๆ สำหรับคลิปนี้ก็จบไว้ส่ำนี้ละพี่น้อง ไปแล้ว ขอบคุณหลายๆ